بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، والسلام عليكم ورحمة الله وبركاته. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިވެގެންވާ އިސްމުފުޅުތަކުގެ ޝަރަޙަ މި ސިލްސިލާގަ އަޅުގަނޑުމެން މި ޗުއްޓީގެ ކުރީގަ ވާހަކަދައްކަމުން ގޮސް، މެދުކެނޑުމެއް އައުމަށްފަހު އަނެއްކާވެސް މި ދަރުސްތައް ފެށިގެން މިދިޔައީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ ކުރީގަވެސް ސިލްސިލާ ކުރިއަށްދިޔަ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ޝަރަޙަ ބާކީ ހުރި އިސްމުފުޅުތަކާއި ކުރިއަށްދާނެ. މިރޭ އަޅުގަނޑު މި ދަރުސް މެދުކެނޑުމަށްފަހުގަ ފެށިގެން ދާތީ، އަޅުގަނޑުމެން އަސްލު މައުޟޫޢު އިހަށް ބާއްވާލާފަ، އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމަކާ ބެހޭގޮތުން ވާހަކަދައްކާލަން ގަސްތުކުރަން. އެއީ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް، އަޅުގަނޑުމެން ދިވެހީން އެންމެ ފަޚުރުވެރިކަމާއެކު މި ބުނެލާ ބަހަކީ އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ އިސްލާމީ މުޖްތަމަޢެއް، އިސްލާމީ ޤައުމެއް. މި ސައްތައިން ސައްތަ ވަންތަކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ޙިމާޔަތާ ރައްކާތެރިކަމެއް ވަނީ ލިބިފަ. ޝައްކެއް ނެތް އޭގަ. އަޅުގަނޑުމެން މުސްލިމުން އިސްލާމީ ޤައުމެއްގަ ރައްކާތެރި ވެއްޓެއްގަ ދިރިއުޅެން ލިބުމަކީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ވިސްނުން ބަހައްޓަން ޖެހޭ މި ނިޢުމަތަކީ އެއްވެސް ޙާލެއްގަ އަބަދު ދެމިއޮންނާނެ ނިޢުމަތެއްކަމުގަ އަޅުގަނޑުމެން ދެކިގެންނުވާނެ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ދަރިންނަކީ އަޅުގަނޑުމެން މި ގަބޫލުކުރާ ޢަޤީދާގަ އެމީހުންގެ ވިސްނުމާ ފިކުރާ ޚިޔާލަށް އެއްވެސް ކަހަލަ ބަދަލެއް ނައިސް ތާއަބަދު ދެމިތިބޭނެ ބައެއްކަމުގަވެސް އަޅުގަނޑުމެން ގަބޫލުކޮށްގެންނުވާނެ. މާނައަކީ އިސްލާމީ ޤައުމެއްގަ އަޅުގަނޑުމެން ވިޔަތީވެ، އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ދަރިންނަށް އެ ދަރިންގެ ވިސްނުމާ ފިކުރާ ޚިޔާލަށް އައިއްސާނެ ބަދަލަކާ މެދުގަ އަޅުގަނޑުމެން އަބަދުވެސް ސަމާލުވާން ޖެހޭނެ. އެއީ މިހެން މި ދެންނެވީ ފަހަރެއްގަވެސް އެއީ ހަމައެކަނި އަޅުގަނޑުމެން ވީމެއް ނޫން. އަޅުގަނޑުމެންނަށްވުރެ މާ ހެޔޮ، މާ މާތް މަތިވެރި ބޭކަލުން، އެބޭކަލުންގެ ޢަޤީދާޔާ، އެބޭކަލުންގެ ދަރިފަސްކޮޅުގެ ޢަޤީދާޔާ މެދުގަ ކަންބޮޑުވެވަޑައިގެންފަ. އެއީ ވިސްނާލަންޖެހޭ ނުކްތާއެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުކަމާގެން ފޮނުއްވި ބޭބޭކަލުންގެ ތެރެއިން އިބްރާހީމް ޢަލައިހިއްސަލާމް ސިފަކުރެވިފައިވަނީ ރަސޫލު ބޭކަލުންގެ، ނަބީ ބޭކަލުންގެ ބަފާކަލުން ގޮތުގަ. ތައުޙީދުގެ މިއްލަތުގެ ބައްޕަ ގޮތުގަ، ملة أبيكم إبراهيم، ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ އަންގަވާފައިވަނީ ތިބާމީހުންގެ މިއްލަތުގެ ބައްޕަޔަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމް. ތައުޙީދުގެ މިއްލަތުގެ ބައްޕަޔަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމް. ރަސޫލު ބޭކަލުންގެ ނަސަބު ގޮސް ގުޅެނީ އެކަލޭގެފާނާ. އެހެންނަމަވެސް، އިބްރާހީމް ޢަލައިހިއްސަލާމް ކުރެއްވި ދުޢާގެ ތެރޭގަ، واجنبني وبني أن نعبد الأصنام. މިއަޅާޔާ މިއަޅާގެ ދަރިން ބުދަށް އަޅުކަން ކުރުމުން ރައްކާތެރިކޮށްދެއްވާށި. މި ނުކްތާ އަޅުގަނޑު ވިސްނާލަންޖެހޭ. އަޅުގަނޑުމެން ތެރެއިން ކާކުތޯ މި ކަމުގަ ކަންބޮޑުވުން އޮތީ؟ އަޅުގަނޑުމެން ބުދަށް އަޅުކަން ކުރާ ބަޔަކަށް ވެދާނެތީ. އަޅުގަނޑުމެން ގާތު މީހަކު މިކަހަލަ ދުޢާއެއް ކުރިޔަސް ބުނާނެ ތިދެން ކާކުހޭ ބުދަށް އަޅުކަން ކުރާނެ އަޅުގަނޑުމެން ތެރެއިން؟ ކާކުހޭ ބުދަށް އަޅުކަން ކުރާނީ؟ އިސްލާމް ދީނުން ބޭރުވެގެން ދާ މީހުން ވެސް ބުދަށް އަޅުކަން ކުރާ މީހެއް ގޮތުގަ، ކުރީގަ މުސްލިމެއް ގޮތުގަ ހުރި މީހަކު ފަހުން އެނބުރި ގޮސް އެމީހުންގެ އަތުން ކޮށާ މަށާ ހަދާ ބުދަކަށް އަޅުކަން ކުރާ ހިސާބަށް ދިޔުމަކީ އެއީ ޤަބޫލު ކުރާނެ ކަމެއް. އަދި އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ސާބިތުވެ ތިބި މީހުން. އެހެންނަމަވެސް އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ނަފްސު އެ ނުބައިކަމުން ސަލާމަތް ކުރެވުމަށްޓަކާ ދުޢާ ކުރެއްވި. واجنبني، މިއަޅާ ރައްކާތެރި ކުރައްވާނދޭ. وبني، އަދި މިއަޅާގެ ދަރިންނާއި. أن نعبد الأصنام، ބުދުތަކަށް އަޅުކަން ކުރުން. މީގަ ވިސްނާލަންޖެހޭ އެހެން ނުކުތާއެއް، ބުދަކީ ހަމައެކަނި އަޅުގަނޑުމެން މި ބޮލެއް ޖަހާފަ، ލޮލެއް ޖަހާފަ، ކަންފަތް ޖަހާ މި ހުންނަ ސޫރަތަކެއް ނޫން ހަމައެކަނި ބުދަށް އަޅުކަން ކުރުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އަޅުކަން ކުރެވޭ ހުރިހާ ތަކެއްޗެއް އެއީ މި ބުދުގެ މަޤާމުގަ ހިމެނޭ އެއްޗެއް. ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުވެތިވާ، ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރާ ބައެއް ގޮތުގަ އަޅަމެން ނުލައްވާތޯ، އަޅަމެންގެ ދަރިން ނުލައްވާތޯ ދުޢާ ކުރަންޖެހޭ. އެބޭކަލުން އަމިއްލަ ނަފްސުފުޅުގެ މައްޗަށް އެ ބިރުވެރިކަން އޮތީމަ، އަދި ނަފްސަކީ އެއްވެސް މީހަކަށް އެއާމެދު ގެރެންޓީއެއް އޮންނަ އެއްޗެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ދުޢާ ކުރަންޖެހޭ، އަޅުގަނޑުމެންގެ ވިސްނުން މަރުވެއްޖައުމަށް ދާންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކަން ޤަބޫލުކުރާ، އެ އިލާހުގެ މަތިވެރި ދީނުގެ އަހުލުވެރިން ކަމުގަ ވުމަށް، އެ ދީނުގަ ސާބިތުވެ ތިބެ، އެ ދީން ފިޔަވާ އެހެން ގޮތަކަށް އަޅުގަނޑުމެންގެ ހިތްތައް ނާނބުރުއްވާތޯ ދުޢާ ކުރަންޖެހޭ. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، رَبَّنَا لَا تُزِغْ قُلُوبَنَا بَعْدَ إِذْ هَدَيْتَنَا. އެބަ އިލާހު އަޅަމެންނަށް ހިދާޔަތުގެ މަގު ދެއްކެވުމަށްފަހުގަ، އެ ހިދާޔަތުގެ މަގުން އަޅަމެންގެ ހިތްތައް އެއްކިބާ ނުކުރައްވާނދޭ. މި ދުޢާ އަޅުގަނޑުމެން ނަމާދުގަ ކޮންމެ ރަކުޢަތެއްގަ މި ކިޔަނީސް، اهْدِنَا الصِّرَاطَ الْمُسْتَقِيمَ. އަޅަމެންނަށް ސީދާވެގެންވާ މަގު ދައްކަވާ، އެ މަގުގަ އަޅަމެން ލަހައްޓަވާނދޭ. އެ އެއްވެސް އިންސާނަކަށް އެ މަގުގަ ސާބިތުވެ ހުރެވޭނެ، ﷲ އެ މަގު ދެއްކެވިއްޔާ ނޫނީ، އަދި ﷲ އެ މަގުގަ ސާބިތު ކުރެއްވިއްޔާ ނޫނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް އެ ކަންބޮޑުވުން، އެ ދުޢާ އަބަދުވެސް ކުރަންޖެހޭ. އަދި ރައްކާތެރިކަން އަޅުގަނޑުމެން އަބަދުވެސް ނަގަންޖެހޭ. އަދި އަޅުގަނޑުމެންނަށް ފަހުގަ އަޅުގަނޑުމެންގެ ދަރިން އެ މަގުން ގެއްލިގެން ހިނގާދާނެ ކަމުގެ ބިރުވެސް އަޅުގަނޑުމެން ހިތުގަ އޮންނަންޖެހޭ. މި ވާހަކަޔަކީ ތަކުރާރުކޮށް އަޅުގަނޑުމެން ދައްކަމުންދާ ވާހަކައެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް މިދެންނެވިހެން މި ނުކްތާއާމެދު ވަރަށް ބޮޑަށް ފަރުވާކުޑަކުރެވިފަ ވަނީ. އަޅުގަނޑުމެން އިސްލާމީ ޤައުމެއްގަ ދިރިއުޅޭތީ، އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގަ ވާތީ، އެއްވެސް ކަހަލަ ބިރެއް ނެތްކަމުގަ ބައެއް މީހުންނަށް ޤަބޫލުކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނޭ އަޅުގަނޑުމެންގެ ދަރިން، މި ޤައުމުގެ ދަރިން، ދިވެހިބަހުން ވާހަކަ ދައްކާ މީހުން ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ފުރައްސާރަ ކުރާތަން، ނަބިއްޔާއަށް ފުރައްސާރަ ކުރާތަން، ޤުރުއާނު ޙުކުމްތަކާ ޖޫޖަހާތަން. އެހެންވީމަ އަޅުގަނޑުމެން ސްކޫލްތަކުން ނިކުމެގެން އަޅުގަނޑުމެން ގާތު އުޅުން، އަޅުގަނޑުމެންގެ ކޮންމެސް ދިވެއްސެއްގެ ދަރިއެއް އެވެސް. އެހެންވީމަ ނުރައްކަލުން އަޅުގަނޑުމެން ދަރިން ސަލާމަތް ކުރޭތޯ، އަޅުގަނޑުމެން ރައްކާތެރި ތިބޭތޯ އެބަޖެހޭ ދުޢާ ކުރަން. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ އަދިވެސް އަޅުގަނޑުމެން ދައްކާލާނެ. އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، إِذْ قَالَ لَهُ رَبُّهُ أَسْلِمْ. އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވި ހިނދޭ، أَسْلِمْ، ކަލޭގެފާނު އިސްލާމް ވަޑައިގަންނަވާށި. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޯލަނބާ ކިޔަމަންވެ ވަޑައިގަންނަވާށި. އޭރު އިބްރާހީމް ޢަލައިހިއްސަލާމް މި ދަންނަވަނީ، قَالَ أَسْلَمْتُ لِرَبِّ الْعَالَمِينَ. ދަންނަވަނީ މި އަޅާ ޢާލަމްތައް ވެރިރަސްކަލާނގެ ބޯލަނބާ ކިޔަމަންގެފި. އިބްރާހީމް ޢަލައިހިއްސަލާމް. އެއީ އެބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި ވަޞިއްޔަތް. އިސްލާމެއް ގޮތުގަ ވުމަށް އެ އިލާހަށް ބޯލަނބާ ކިޔަމަންގަންނަ އަޅެއްކަމުގަ ވުމަށް ނަބީ ބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޞިއްޔަތް ކުރެއްވި. އެ ވަޞިއްޔަތް ނަބީ ބޭކަލުން އެބޭކަލުންގެ ނަފްސުފުޅަށާއި، އެބޭކަލުންގެ ދަރިން ދަރިކަލުންނާއި، ދަރިދަރި ކަބަލުންނަށް އެބޭކަލުންގެ ދަރިފަސްކޮޅަށް ކުރައްވާފަ. وَوَصَّى بِهَا إِبْرَاهِيمُ بَنِيهِ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދަރިންނަށް މި ވަޞިއްޔަތް ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢާލަމްތައް ވެރިރަސްކަލާނގެ އިސްލާމްވެ ބޯލަނބާ ކިޔަމަންވާ ބައެއްކަމުގަ ތިބާމީހުން ވާށި. وَوَصَّى بِهَا إِبْرَاهِيمُ بَنِيهِ وَيَعْقُوبُ. އަދި ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް ވެސް އެ ވަޞިއްޔަތް ކުރެއްވި. ކީކޭތޯ ވިދާޅުވީ؟ إِنَّ اللَّهَ اصْطَفَى لَكُمُ الدِّينَ. އެބޭކަލުންގެ ދަރިންނަށް ވަޞިއްޔަތް ކުރައްވަނީ، إِنَّ اللَّهَ اصْطَفَى، يَا بَنِيَّ إِنَّ اللَّهَ اصْطَفَى لَكُمُ الدِّينَ. އޭ ދަރިންނޭވެ، ހަމަކަށަވަރުން ﷲ ތިޔަބައިމީހުންނަށްޓަކާ އިސްލާމް ދީން ޚިޔާރު ކުރައްވާ އެ ދީން ތިބައިމީހުންނަށް ދައްކަވައިފި. ދީނުގެ ތެރެއިން ﷲ ރުހިވޮޑިގެންވާ ހަމައެކަނި ދީން ތިޔަބައިމީހުންނަށް ދައްކަވައިފި. إِنَّ اللَّهَ اصْطَفَى لَكُمُ الدِّينَ. ﷲ ތިޔަބައިމީހުންނަށް މަތިވެރިވެގެންވާ އިސްލާމް ދީން، ދީނެއް ގޮތުގަ ޚިޔާރު ކުރައްވާ، އެ ދީނުގެ ހިދާޔަތާ ތެދުމަގު ދައްކަވައިފި. فَلَا تَمُوتُنَّ، ފަހެ ތިޔަބައިމީހުން މަރުވެގެން ނުދައްޗޭ، إِلَّا وَأَنْتُمْ مُسْلِمُونَ، ތިޔަބައިމީހުންނީ މުސްލިމުން ކަމުގަވާ ޙާލުގަ މެނުވީ. ކޮންބައެއްތޯ ވަޞިއްޔަތް މި ކުރަނީ؟ އިބްރާހީމް ޢަލައިހިއްސަލާމް، ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދަރިންނަށް، وَوَصَّى بِهَا إِبْرَاهِيمُ بَنِيهِ، އިބްރާހީމް އެކަލޭގެފާނުގެ ދަރިދަރިކަލުންނަށް ވަޞިއްޔަތް ކުރެއްވި. وَيَعْقُوبَ، އަދި ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް ވެސް. ވަޞިއްޔަތަކީ، يا بني، އޭ ދަރިންނޭ، إن الله اصطفى لكم الدين، ﷲ ހަމަކަށަވަރުން ދީން ޚިޔާރު ކުރައްވާ، އެ ދީން ދައްކަވާފިޔޭ، فلا تموتن إلا وأنتم مسلمون. ފަހެ އިސްލާމުން ގޮތުގަ މެނުވީ ތިޔަބައިމީހުން މަރުވެ ނުދައްޗޭ. އެހެންވީމަ ރަސޫލު ބޭކަލުން އެބޭކަލުންގެ ދަރިންނަށް ކުރެއްވި ވަޞިއްޔަތް އެއީ، އިސްލާމުން ގޮތުގަ މެނުވީ ތިޔަބައިމީހުން މަރުވެ ނުދާށޭ. މި ވަޞިއްޔަތް އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ، އެ ވަޞިއްޔަތް އަޅުގަނޑުމެން ދަރިންނަށް ކުރަންޖެހޭ، އެ ވަޞިއްޔަތުގަ އަޅުގަނޑުމެން ދެމިތިބެންޖެހޭ. އަދި އަބަދުވެސް އަޅުގަނޑުމެން ހަދަފަކީ، މަޤްޞަދަކީ، އަޅުގަނޑުމެން އެ ދީން މަތީގަ ސާބިތުވެ ތިބެ، އެ ދީން މަތީގަ މަރުވެ ދިޔުން ކަމުގަ އަޅުގަނޑުމެން ހަދަންޖެހޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އެއްވެސް މީހަކު ކުރާ މަސައްކަތަކީ އެއިން ފައިދާއެއް ލިބޭ މަސައްކަތެއް ނޫން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަސައްކަތެއްގަ ބަރަކާތް ލެއްވިޔާ މެނުވީ. އެހެން އަޅުގަނޑުމެން އެއްވެސް މީހަކު ވިސްނާގެން ނުވާނެ، އަޅުގަނޑުމެން ކުޅަދާނަ ކަމަކުން، އަޅުގަނޑުމެންގެ ހުރި ހުނަރަކުން، އަޅުގަނޑުމެންނަށް ހިދާޔަތުގަ ތިބެވޭނެ ކަމުން، އަޅުގަނޑުމެންގެ ދަރިން އެ ނުބައި މަގުން ރައްކާތެރިވާނެ ކަމަށްވެސް. އެހެންވެގެން ރަސޫލު ބޭކަލުން އެބޭކަލުން ގެނެއްވި މުޢުޖިޒާތްތަކާ ޙުއްޖަތްތައް ދައްކަވަމުން، އެބޭކަލުންގެ ޢަމަލުފުޅުންގެ ނަމޫނާ ދައްކަވަމުން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދުޢާ ދަންނަވާފަނި އެ ރައްކާތެރިކަން. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދަރިކަލުން އިސްމާޢީލުގެފާނާ، އިސްމާޢީލުގެފާނުގެ މައިކަމަނާ ހާޖަރު މައްކާގެ ބިމަށް އެއްވެސް މީހަކު ނެތް ހަނަފަސް ސަހަރާއަކަށް ދޫކުރައްވާފަ ދުޢާ ކުރެއްވި. ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم. އަޅުގެ ވެރިރަސްކަލާކޯއޭ، إني أسكنت من ذريتي بواد غير ذي زرع، މި އަޅާގެ ދަރިފަސްކޮޅުން ބަޔަކު މި އަޅާ މި ވަޒަންވެރި ކުރުވަނީ، މި ދޫކޮށްލަނީ، بواد غير ذي زرع، އެއްވެސް ދަނޑުގޮވާމެއް ދަނޑުވެރިކަމެއް ނެތް ހަނަފަސް ވާދީއަކަށް. އެއްވެސް އެއްޗެއް ތާ ނެތް. عند بيتك المحرم، އިބަ ރަސްކަލާނގެ ޙުރުމަތްތެރިވެގެންވާ ގެފުޅު ކާރިއަށް، އެ ގެފުޅުގެ ބިންގާ ހުރި ތަން، އެ ތަނަށް އެކަލޭގެފާނު ދަރިފަސްކޮޅު ދޫކުރެއްވި. ކީއްކުރަންތަ ދޫކުރެއްވީ؟ އެންމެ ފުރަތަމަ ވިދާޅުވަނީ، ربنا ليقيموا الصلاة. އަޅުގެ ވެރިރަސްކަލާކޯ، އެމީހުން ނަމާދު ޤާއިމު ކުރުމަށްޓަކައި. އެ ބިމުގަ އެމީހުން ނަމާދު ޤާއިމު ކުރުމަށްޓަކައި. ربنا ليقيموا الصلاة، ނަމާދު ޤާއިމު ކުރުމަށް. ނަމާދު ޤާއިމު ކުރާ ބައެއްކަމުގަ ވުން، އެއީ އެކަލޭގެފާނުގެ ދުޢާއަކީ، އެކަލޭގެފާނު އެދިވަޑައިގަތުމަށް. فاجعل أفئدة من الناس تهوي إليهم. ފަހެ މީސްތަކުންގެ ތެރެއިން ބައެއްގެ ހިތްތަކުގަ އެތަނަށް އައުމުގެ ލޯބި ޖައްސަވާނދޭ. އެއީ އެކަނިމާ އެކަނި ސަހަރާގެ ތެރޭ ދޫކުރައްވާ ވަޑައިގެންނެވި. އެކަނިވެރި ދިރިއުޅުމަކީ ވަރަށް ބޮޑު ވޭނެއް. ބަޔަކާއެކު ނޫނީ ދިރިއެއް ނޫޅެވޭނެ، އާބާދު ނުވޭ. އެހެންވީމާ، މީހުން އަންނަ ކަހަލަ ތަނެއް ނޫން އެއީކީ. އެއީ ފެނެއް، ގަހެއް، ރުކެއް، އެއްވެސް ކަހަލަ ދިރުމެއް އޮތް ތަނެއް ނޫން އެ ސަހަރާއެއް. އެހެން އެތަނަށް ބަޔަކު އަންނާނެ ގޮތް ލައްވާތޯ، ބައެއްގެ ހިތުގަ އެތަނާ މެދުގަ ލޯބި ޖައްސަވާތޯ އެކަލޭގެފާނު ކުރެއްވި ދުޢާ. فاجعل أفئدة من الناس تهوي إليهم. މީސްތަކުންގެ ތެރެއިން ބައެއްގެ ހިތްތަކުގަ އެ ތަނަށް އައުމުގެ ލޯބި ޖައްސަވާނދޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދުޢާއެއް އަޅުގަނޑު ދެންނެވިދާނެ، މިއަދު އަޅުގަނޑުމެން ކޮންމެ އިސްލާމެއްގެ ހިތުގަވާ ލޯތްބެއް އެ ފަސްގަނޑަށް ދިޔުން. އެއްވެސް މީހަކު ނެތް އެތަނަށް ދިޔަލެއް ގިނަވެގެން ތިމަންނަ ދެން ނުދާނަމޭ ކިޔާ ހުރި މީހަކު. ކޮންމެ އަހަރަކު ޙައްޖަށް ދާން ލިބުނަސް، އަމިއްލަ ފައިސާ ދައްކާގެން ދެވެން އޮތަސް އޭނަ ތަނަވަސް މީހެއްކަމުގަ ވެއްޖެއްޔާ ނޫނިއްޔާ ފައިސާގެ އިތުރުން ޙައްޖުވެރިންނަށް ކައްކާ ކާންދީ ބޯންދީ ޚިދުމަތްކުރާ ބުރަ މަސައްކަތާ އެއްކޮށް ދެވެން އޮތަސް ހަމަ ފޫހިވެގެން ތިމަން ނުދާނަމޭ ކިޔާ ހުރި މީހަކު އަޅުގަނޑު ނުދެކެން. ކޮންމެ މުސްލިމެއްގެ ހިތުގަވާ ޝައުގެއް އެއީ އެ ފަސްގަނޑަށް އެރުމަކީ، މައްކާގެ ބިމުގަ ފައިޖެހުމަކީ، އެތާނގަ ދިރިއުޅުމަކީ، ހިތްހަމަޖެހުމަކީ އެއީ ކޮންމެ މީހެއްގެ ހިތުގަ އޮންނަ ޝައުގެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ދުޢާއަށް އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ އަރިހަށް މީސްތަކުން ފޮނުވާ އެތާނގަ ބަޔަކު ވަޒަންވެރިވުމުގެ މަގު އެކަލާނގެ ފަހިކޮށްދެއްވި. އެ ބިމުގަ އެތަނުން ޒަމްޒަމް ފެން ނެރުއްވާ، އެ ފެނުގެ ޒަރީޢާއިން ދިރުން އެތަނުގަ ލައްވާ މީސްތަކުން އައިސް އެތާނގަ ވަޒަންވެރިވި. އެފަހުގަ ދުޢާ ކުރައްވަނީ، وارزقهم من الثمرات، އަދި އެބައިމީހުންނަށް މޭވާއިން ރިޒުޤު ދެއްވާނދޭ. މައްކާއަކީ މޭވާ ހެދޭ ތަނެއް ނޫން މިއަދުވެސް. އެކަމު މައްކާއަކީ ދުނިޔޭގެ ހުރިހާ ޤައުމެއްގަ ހެދޭ މޭވާ އެންމެ ތާޒާކޮށް އެންމެ އަވަހަށް ލިބޭ ތަނެއް މިއަދުވެސް. وارزقهم من الثمرات. މޭވާއިން އެބައިމީހުން ރިޒުޤު ދެއްވާނދޭ. لعلهم يشكرون، އެބައިމީހުން ޝުކުރުވެރިވޭތޯ. ނަމާދު ޤާއިމު ކުރުމަށްޓަކާ އެބައިމީހުންނަށް ނަމާދު ޤާއިމު ކުރާ ބައެއްކަމުގަ ވޭތޯ. އަދި މީސްތަކުން ތެރެއިން ބަޔަކު އެތަނަށް ހިތްޖައްސަވާތޯ، އެބައިމީހުން ރިޒުޤު ދެއްވާތޯ، މަޤްޞަދަކީ އެބައިމީހުންނަކީ ޝުކުރުވެރިވާ ބައެއްކަމުގަ ވޭ. އެއަށްފަހު ދަންނަވަނީ، ربنا إنك تعلم ما نخفي وما نعلن. އަޅުގެ ވެރިރަސްކަލާކޯއޭ، އަޅަމެން ސިއްރު ކުރާ ކަންތަކާއި، އަޅަމެން ވަންހަނާ ކުރާ އެންމެހާ ކަމެއް އެބަ އިލާހު ދެނެވޮޑިގެންވުމެ. وما يخفى على الله من شيء في الأرض ولا في السماء. އުޑުގާވިޔަސް ބިމުގާވިޔަސް ﷲއަށް ވަންހަނާވެގެންވާ އެއްވެސް ކަމެއް ނުވޭ. الحمد لله، الحمد لله الذي وهب لي على الكبر إسماعيل وإسحاق إن ربي لسميع الدعاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ހުއްޓޭ، އެކަލާނގެއީ މުސްކުޅި އުމުރަށް މި އަޅާ ދިޔުމަށްފަހުގަ، މި އަޅާޔަށް އިސްމާޢީލުގެފާނާ އިސްޙާޤުގެފާނު ހަދިޔާ ކުރެއްވި ރަސްކަލާނގެ. އެއީ ދަރިޔަކު ލިބުމުގެ އުއްމީދު ބޭރުފުށުން ބަލާފިޔާމު، ދަރިޔަކު ލިބޭ އުމުރަށްވުރެ މާ ބޮޑަށް އެކަލޭގެފާނު މުސްކުޅިފުޅުވެފަވާ. އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުންވެސް އެ އުމުރަށް ގޮއްސާ ވަނިކޮށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭގެފާނަށް އިސްމާޢީލުގެފާނާ އިސްޙާޤުގެފާނު ދެއްވި. މިތަނުންވެސް އެބަ ދޭހަކޮށްދޭ، ދަރިޔަކު ހޯދުމަށްޓަކާ މީހާ ކުރާ ދުޢާ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެއީ ﷲގެ ޚަލީލް، ﷲގެ މިތުރު އެއީ. އެކަމަކު އެކަލޭގެފާނު ކުރެއްވި ދުޢާގަ ދެމިހުންނެވި ގޮސް، އެކަލޭގެފާނު މުސްކުޅިފުޅުވެ ޚުދު އެކަލޭގެފާނަށް ދަރިކަލަކު ލިބިވަޑައިގަތުން އެއީ އެކަލޭގެފާނަށް ޢަޖާއިބެއްކަމުގަ ވާ ހިސާބަށް އެކަލޭގެފާނަށް ދަރިޔަކު ދެއްވުންވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަސްކުރެއްވި. އެހެންނަމަވެސް އެކަލޭގެފާނު ވިދާޅުވަނީ ﷲއަށް ޙަމްދު ހުއްޓޭ. އާޔަތުގަ ދުޢާގަ ނިންމާލުމަށް ދަންނަވަނީ، إن ربي لسميع الدعاء. ހަމަކަށަވަރުން މި އަޅާގެ ވެރިރަސްކަލާނގެއީ ދުޢާ އައްސަވާ ވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. އެހެންވެ ތަކުރާރުކޮށް އެ ކުރައްވަމުން ގެންދެވި އާދޭހާއި އެ ދުޢާ އެކަލާނގެ އައްސަވާ ވޮޑިގެންވާކަން އެއީ ކަށަވަރުކަން. އެކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާއަށް އިޖާބަ ދެއްވާ. އެއަށްފަހުގަ ދަންނަވަނީ، رب اجعلني مقيم الصلاة. އަޅުގެ ވެރިރަސްކަލާކޮ، މި އަޅާޔަކީ ނަމާދު ޤާއިމްކުރާ މީހެއްކަމުގަ ލައްވާށި. އެކަލޭގެފާނަކީ، رب اجعلني مقيم الصلاة ومن ذريتي. އަދި މި އަޅާގެ ދަރިފަސްކޮޅަކީވެސް، މި އަޅާޔަކީވެސް، މި އަޅާގެ ދަރިފަސްކޮޅަކީވެސް ނަމާދު ޤާއިމްކުރާ ބައެއްކަމުގަ ލައްވާނދޭ. ربنا وتقبل دعاء. އަޅުގެ ވެރިރަސްކަލާކޮ، އެ ދުޢާ ޤަބޫލު ކުރައްވާނދޭ. އަޅަމެންގެ ދުޢާ ޤަބޫލު ކުރައްވާނދޭ. އެއަށްފަހުގަ ދަންނަވަނީ، ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. އަޅުގެ ވެރިރަސްކަލާކޮ، މި އަޅާޔާ މި އަޅާގެ މައިންބަފައިންނަށް އަދި އީމާނުގެ އަހުލުވެރިންނަށް ޤިޔާމަތްދުވަހުގެ ހިސާބު ބެއްލޭ ދުވަހުގަ ފާފަ ފުއްސަވާނދޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އެހެންވެ ދަރިންގެ ސަލާމަތާ ރައްކާތެރިކަން އަބަދުވެސް އެއީ އެބޭކަލުންގެ ކަންބޮޑުވުން. އެހެންވެގެން ދަރިޔަކު ދެއްވުމެއް ނޫން ހަމައެކަނި އެބޭކަލުން ކުރެއްވި ދުޢާއެއް. ޞާލިޙް ތަޤްވާވެރި ދަރިޔަކު ދެއްވުން އެއީ ދުޢާއެއް. ދުޢާގެ އިބްރާހީމް ޢަލައިހިއްސަލާމް ދަންނަވަނީ، رب هب لي من الصالحين. އަޅުގެ ވެރިރަސްކަލާކޮ، ޞާލިޙުންގެ ތެރެއިން ބަޔަކު މި އަޅާޔަށް، ދަރިން ގޮތުގަ ޞާލިޙުންގެ ތެރެއިން ބަޔަކު މި އަޅާޔަށް ދެއްވާނދޭ. ޞާލިޙު ދަރިން ދެއްވާނދޭ. فبشرناه بغلام حليم. އެ ދުޢާ ﷲ އިޖާބަ ކުރައްވާ، ބުއްދިވެރި، ތަޤްވާވެރި، ޞާލިޙު، ހެޔޮލަފާ ފިރިހެން ދަރިއެއްގެ އުފާވެރިކަމުގެ ޚަބަރު ތިމަން ކަލާނގެ އެކަލޭގެފާނަށް ދެއްވި. އެބޭކަލުން އެދިވަޑައިގެންފައިވަނީ ޞާލިޙު ތަޤްވާވެރި ދަރިން ދެއްވާތޯ. އެއީ މަރުވުމަށްފަހުގައިވެސް ތިމާގެ ޞާލިޙު ޢަމަލެއްކަމުގަ ވާނެ. އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ވާހަކަ އަޅުގަނޑު ބަލާލާއިރު، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާ، واذكر في الكتاب إسماعيل. އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ކަލޭގެފާނު ބަޔާންކޮށްދެއްވާށި. ފޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަވަނީ، إنه كان صادق الوعد، އެކަލޭގެފާނު ވާކަން ވީކަން ކަށަވަރޭ، ވަޢުދު ފުއްދާ ބޭކަލެއް ކަމުގަ، ތެދުވެރި، ވަޢުދަށް ތެދުވެރިވާ ބޭކަލެއް ކަމުގަ. وكان رسولا نبيا، އެކަލޭގެފާނަކީ ނަބިއްޔެކޭ އަދި ރަސޫލެއް. وكان يأمر أهله بالصلاة، އެކަލޭގެފާނު އެކަލޭގެފާނުގެ އަހުލުވެރިންނަށް ނަމާދަށް އަމުރު ކުރައްވޭ. والزكاة، ޒަކާތް ދިނުމަށާއި، وكان عند ربه مرضيا، އެކަލޭގެފާނަކީ އެކަލޭގެފާނު ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ ރުއްސެވުން ލިބިފާ ބޭކަލެއް ކަމުގަވި. މިތާނގަ ބަޔާން ކުރައްވަނީ އެކަލޭގެފާނު އެކަލޭގެފާނުގެ އަހުލުވެރިންނަށް ނަމާދު ކުރުމަށާއި، ޒަކާތް ދިނުމަށް އަމުރު ކުރައްވާ ބޭކަލެއް ކަމުގަވި އިސްމާޢީލް ޢަލައިހިއްސަލާމް. ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލާއިރުގަ، ސޫރަތުލް ބަޤަރާގެ 133 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، أم كنتم شهداء إذ حضر يعقوب الموت إذ قال لبنيه ما تعبدون من بعدي. ތިޔަބައިމީހުން ހާޒިރުވެ ތިބީމު ހެއްޔޭ؟ ތިޔަބައިމީހުން ހެކިވީމު ހެއްޔޭ؟ إذ حضر يعقوب الموت. ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް ގާތަށް މަރު އައި ހިނދުގަ، އެ ޙާދިސާ އެކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާހަގަ ކުރައްވަނީ. މިކަން ތިޔަބައިމީހުން ދެނެ ތިބީމު ހެއްޔޭ؟ إذ حضر يعقوب الموت، ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް ގާތަށް މަރު އައި ހިނދުގަ، إذ قال لبنيه، އެކަލޭގެފާނު އެކަލޭގެފާނު ދަރިންނަށް ވަޞިއްޔަތް ކުރެއްވި ހިނދު. ما تعبدون من بعدي. ތިމަން ކަލޭގެފާނަށް ފަހު، ބައްޕާފުޅަށް ފަހުގަ ތި ކުދިން އަޅުކަން ކުރާނީ ކޮން ފަރާތަކަށްތޯ؟ ބައްލަވާ ވަޞީ. އެ ސުވާލު ކީއްވެގެންތޯ އުފެދެންވީ؟ އެ ކުދިންނަކީ ބުދަށް އަޅުކަން ކުރުމުގެ ބައެއް ނޫނޭ. ބައްޕާފުޅު އަރިހުގަ ﷲ އަށް ހަމައެކަނި އަޅުކަންކޮށް، ރަސޫލު ބޭކަލުންގެ ދަރިން ގޮތުގަ ތަޤްވާވެރި ޞާލިޙު ދިރިއުޅުން އުޅޭ ބައެއް އެއީ. އެބޭކަލުން ޙަޔާތުގަ ވެސް ގޯސްކަންކަން ހިނގާފައި ހުރި. ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ޙާދިސާއަކީ މި ދަރިފަސްކޮޅުގެ ތެރޭގަ ހިނގާފައި ވަރަށް ބޮޑު ޖަރީމާ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔޫސުފް ޢަލައިހިއްސަލާމް އެ ދަރިންނަށް، އެކަލޭގެފާނު އަޚުންނަށް މަޢާފް ކުރައްވާ، ޚުދު އެކަލޭގެފާނު އަޚުންގެ ފާފަ ފުއްސެވުމުގައި ދަންނަވާފަ ވަނީ. އެހެންނަމަވެސް އެބޭކަލުންނަކީ ހަމަ ދީންވެރި ޞާލިޙު ބޭކަލުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރެއްވި ބޭކަލުން. އެކަލޭގެފާނު ދަރިން ބަނީ އިސްރާއީލުންނޭ މި ކިޔަނީ. އިސްރާއީލް ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ނަންފުޅެއް. އިސްރާއީލުގެ ދަރިންނަކީ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅެއް. އެކަލޭގެފާނު އަވަހާރަވެވުމުން އެކަލޭގެފާނު ކުރެއްވި ވަޞިއްޔަތަކީ، ތިމަން ކަލޭގެފާނަށް ފަހުގަ، ما تعبدون من بعدي، ތިމަންނަށް ފަހު، ބައްޕައަށް ފަހުގަ ތިކުދިން އަޅުކަން ކުރާނީ ކޮން ފަރާތެއް؟ އަޅުގަނޑުމެން ގާތު މީހަކު ދަރިއެއް ބައްޕައެއް ބުނެފައި ރުޅިއަންނަ. ބުނާނެ ކޮންކަހަލަ ވާހަކަ ދެއްކަ. ތިމަން ކޮންދުވަހަކުހޭ ބުދަކަށް އަޅުކަން ކުރަން ދިޔައީ؟ ތިމަން ކޮންދުވަހަކުހޭ އެހެން ދީނަކަށް އުޅުނީ؟ ދެން މަރުވުމުން މިއަދު ތިމަންނަ ބައްޕަ މަރުވީމަ އެހެން ދީނަކަށް އަޅުކަން ކުރާ ވާހަކައެއް ތި ދައްކަނީ. ރުޅި އަންނާނެ. އެކަމަކު އެކަލޭގެފާނު ހިތްޕުޅު ހަމަޖެހިވަޑައެއް ނުގަންނަވާ އެ ވަޞިއްޔަތް ދަރިންނަށް ނުކުރައްވާ. އެކަލޭގެފާނު ހިތްޕުޅުގަ އެ ދަރިން އެކަލޭގެފާނަށް ފަހުގަ މަގު ފުރެދޭނެ ކަމުގެ ޢަލާމާތެއް ފެނިވަޑައިގެނެއް ނޫން. އެހެންނަމަވެސް އެ ވަޞިއްޔަތް ކުރައްވަނީ، ما تعبدون من بعدي، ތިމަން ކަލޭގެފާނަށް ފަހު، ބައްޕާފުޅަށް ފަހުގަ ތިކުދިން އަޅުކަން ކުރާނީ ކޮން ފަރާތަކަށް؟ قالوا، އެކުދިން މި ދަންނަވަނީ، نعبد إلهك وإله آبائك إبراهيم وإسماعيل وإسحاق إلها واحدا ونحن له مسلمون. ދަންނަވަނީ އަޅަމެން އަޅުކަން ކުރާނީ ކަލޭގެފާނަށާއި، ކަލޭގެފާނުގެ އިލާހަށާއި، ކަލޭގެފާނުގެ إلهك وإله آبائك، ކަލޭގެފާނުގެ އިލާހަށާއި، ކަލޭގެފާނުގެ ކާބަފައިން ކަމުގަވާ އިބްރާހީމްގެފާނާ، އިސްމާޢީލުގެފާނާ، އިސްޙާޤުގެފާނުގެ ވެރި އިލާހަށް އެއްކައުވަންތަ ގޮތުގައި އަޅުކަން ކުރާނީ، ونحن له مسلمون. އަހަރެމެން އެންމެން މި ތިބީ އެ އިލާހަށް އިސްލާމްވެ، އީމާންވެ، ބޯލަނބާ ކިޔަމަންގަނެގެން. އެގޮތުގައި އަހަރެމެން ތިބޭނެ. އެއީ އެ ދަރިން ބައްޕަޔަށް ދިން ޖަވާބު. އެ ހިސާބުން ފެށިގެން ދުނިޔޭގަ ހުންނެވި އިރުގަ އެ ދަރިންގެ ތަރުބިޔަތަށް މަސައްކަތް ކުރައްވައިފި. އަދި އެންމެ ފަހުން ދުނިޔެއިން ވަކިވަމުން، ވަކިވަޑައިގަންނަވަމުން އެގޮތުގަ ދެމިތިބުމަށް ވަޞިއްޔަތް ކުރައްވައިފި. އެ ހިސާބުން ފެށިގެން އެބޭކަލުންގެ ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވަނީ. އެއީ ބައްޕަގެ ވަޞިއްޔަތް އެއީ. އިސްލާމެއް ގޮތުގަ މެނުވީ މަރުނުވުން. އެ ވަޞިއްޔަތް ކުރަންޖެހޭ ސަބަބެއް ކޮބާތޯ؟ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން އެންމެ ކަންބޮޑުވާ ކަމަކީ އަޅުގަނޑުމެންގެ ދަރިންނާ ވަކިވުން. އެ ވާހަކަ ކުރިން ސަބަބުން ދައްކާފާނެ. އަޅުގަނޑުމެންގެ ދަރިންނާ ވަކިވެ ދިޔުން އެންމެ ކަންބޮޑުވާ ހާލަތެއް. އެހެންނަމަވެސް، މި ވަކިވެ ދިޔުން އެއީ އެއްގޮތަކީ ދާއިމީ ވަކިވުމެއްކަމުގައު، އަނެއްގޮތަކީ ވަގުތީ ވަކިވުމެއްކަމުގައު. އަޅުގަނޑުމެން މީހަކު އިސްލާމްކަން މަތީގަ މަރުވެދާއިރުގަ، އަޅުގަނޑުމެންނަށް ފަހުގަ އަޅުގަނޑުމެން ދަރިޔަކު އިސްލާމް ދީނުން ބޭރުވެ ކުފުރުގެ މަގެއްގަ މަރުވެ ގޮއްސިއްޔާމު، އެއީ ދާއިމީ ވަކިވުމެއް. ދުވަހަކުވެސް އެ ދަރިޔަކާ ދެން ބައްދަލެއް ނުވާ. ދާއިމީ ޙަޔާތެއްގަ އިސްލާމްކަން މަތީ މަރުވެދާ މީހާ ސުވަރުގޭގަ ﷲ ލައްވާފަވާރުގަ، ކުފުރުގެ މަތީ މަރުވެދާ މީހާ ދާއިމީ ޙަޔާތެއްގަ ނަރަކާގަ ލައްވާފަވާނީ. އެ ދެމީހުން ބައްދަލެއް ނުވާނެ. އެހެން މަރުވުމަށްފަހުގަ އެ ވަކިވާ ވަކިވުން އެއީ ދެމީހުންގެ ދީން ތަފާތުވެއްޖެ ކަމުގަ ވާނަމަ، ބައްޕަ އިސްލާމެއް ގޮތުގަ މަރުވާރު، ދަރިފުޅު ކުފުރުގެ ޙާލުގަ މަރުވެ ގޮއްސި ކަމުގަ ވާނަމަ، ބައްޕަ މަރުވާ ހިސާބުން ފެށިގެން ދަރިފުޅު ދުނިޔޭގަ ހުއްޓަސް އެ ހިސާބުން ފެށިގެން އެ ވަކިވުމަކީ ދާއިމީ ވަކިވުމެއް. ދުވަހަކުވެސް އެ ދެމީހުން ދެން ބައްދަލެއް ނުވާ. ނިހާޔަތެއް ނެތް ޙަޔާތެއް. އެ މެއީ ކަންބޮޑުވުމަކީ. އެކަމަ އަޅުގަނޑުމެން މީހަކު މަރުވެދާރުގަ، މައިންބަފައިން ތެރެއިން މީހަކު އިސްލާމްކަން މަތީ މަރުވެދާރުގަ، އެއަށްފަހުގަ އޭނާގެ ދަރިން އިސްލާމްކަން މަތީ މަރުވެ ގޮއްސި ކަމުގަ ވާނަމަ، އެ ވަގުތަކީ، އެ ވަކިވުމަކީ ވަގުތީ ވަކިވުމެއް. ދަރިންނާ ބައްދަލުވާނެ. އެ ދަރިންނާއެކު އުފަލުގަ ސުވަރުގޭގަ ނިޢުމަތުގަ ދެމިތިބޭނެ. އަދި އެ ބައްދަލުވުމަށްފަހުގަ ދެން އެއީ ދުވަހަކުވެސް ވަކިވާނެ ބައްދަލުވުމެއް ނޫން. އެހެންވީމާ، އަބަދުމެ އަޅުގަނޑުމެންގެ ދަރިންނަށް ވަޞިއްޔަތް ކުރަން ޖެހެނީ، އިސްލާމްކަން މަތީ ދެމިތިބުމަށާއި، އެ އިސްލާމްކަން މަތީގަ މަރުވެ ދިޔުމަށް ޢަޒުމު ކަނޑައެޅުމަށް، އެކަމަށްޓަކާ އިސްލާމް ދީނުގެ މަތީގަ ސާބިތުވެ، ދީނުގެ ހެޔޮޢަމަލުތައް ކުރުން މަތީގަ ދެމިތިބުމަށް އެ ދަރިންނަށް އަބަދު ވަޞިއްޔަތް ކުރަން ޖެހެނީ، އެ ދަރިން އަޅުގަނޑުމެންނާ ވަކިވެގެން ހިނގައިދާނެތީ، އަދި އޭގެ އިތުރުން އެ ކުރީގަ އެއީ ޙައްޤު ދީންކަމުގަ ވާތީ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިވުމަށްޓަކާ ދުނިޔޭގެ އިންސާނާ އުފެއްދިފަ ވަނީ. އަޅުގަނޑުމެން ތެރޭގަ މިއަދު މިހާރު މިކިޔާ މޮޑަން ވިސްނުމަކީ، ބައްޕަމެން ވެސް ބުނެލާނެ، ބައެއް ދަރިންގެ ބައްޕަމެން ވެސް ބުނެލާނެ ވަރަށް މިހާރު މިކިޔާ އެއްކަލަ ތަންކޮޅެއް ހުޅުވިފާ ތިބޭ މީހުންނޭ އެމީހުން ބުނަނީ. ނޫނީ މިނިވަން ފިކުރޭ މިހާރު މިކިޔަނީ. އެއީ އެއްވެސް ކަހަލަ ހަމައެއް އުސޫލެއް ނެތް ފިކުރެއް. އޭގެ މާނަޔަކީ މި ޖަހާލަތުގެ ފިކުރެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީޢަތް ބާވާލެއްވިކަމެއް، ފޮތް ބާވާލެއްވިކަމެއް، އުޅެން ވަކި ގޮތެއް އޮތްކަމެއް، މަރުވެގެން ދިރުއްވާނެ ކަމެއް، ހިސާބެއް ލޭ ކަމެއް، ޖަޒާ އޮތްކަމެއް، ނަރަކަ އޮތްކަމެއް، ސުވަރުގެ އޮތްކަމެއް، މިއިން އެއްވެސް ކަމެއް ގަބޫލު ނުކުރާ ފިކުރެއް މި ކިޔަނީ މިނިވަން ފިކުރު. ތިމަންނަމެންގެ ދަރިންނަށް އޮންނާނީ މިނިވަންކަން ދީފައި އޮންނަ. އެކުދިންނަށް އުޅޭނީ އެކުދިން އެނގޭނީ އެކުދިން އުޅޭނެ ދީނެއް. އެކުއްޖަކު އަމިއްލަ އުޅޭނެ ގޮތަކަށް އުޅެންވީ. މީ ހަމަ އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ބުނާ. ވަރަށް ގިނަ މީހުން އެބުނުން ރަނގަޅެއް ނުވާނެ ކަމަށް ބައެއް ބޭފުޅުންގެ ވިސްނުން މީ. އެކަން ބައްލަވާ. އަޅުގަނޑުމެންގެ ދަރިޔަކު 10 ބުރީގެ އިމާރާތަކަށް އަޅާފަ ބެލްކަނި މައްޗަށް ފުންމާލަން، މަތިން މަގުމައްޗަށް ފުންމާލަން ބުނީމާ، ދެން ނޯވޭ އޭނަ އެކަން އިޚްތިޔާރެއް. އެކަން ކުރާކަށް އިޚްތިޔާރެއް. އަޅުގަނޑުމެން ހިފަހައްޓަނީ. އޭނަ އޮންނަން ޖެހޭ ނޫންތޯ ހައްގު ހަމަ އޭނަ ބޭނުންވަނީ ފުންމާލަން. ކީއްވެގެންތޯ އޭނަ ހިފަހައްޓަންވީ އަޅުގަނޑު؟ އެއީ އަޅުގަނޑުމެން ކަނޑައެޅިގެން ލޯމަތީ ޔަގީންކުރާ ހަލާކަކާ އޭނާ ކުރިމަތިލަނީ. އޭގެ މަރުވާނެކޭ. އެ ހަލާކާ އޭނާ ކުރިމަތިލާކަށް އަޅުގަނޑުމެންނަށް ކަށަވަރުވާތީ އަޅުގަނޑުމެން އޭނަ ހިފަހައްޓަން. އޭނައަކަށް ނުދޭނެ ފުރުސަތު. އޭނައަށް ނުހިފެހެއްޓިއްޖާ ފުލުހުން ގެނެސްގެން ވެސް، ސިފައިން ގެނެސްގެން ވެސް، ނުވިތާކަށް ބޭރުން އެއްޗެހި ގެނެސްގެން ވެސް، އޭނަ ބަލާނެ ދަރިފުޅު ހިމާޔަތްކޮށް ރައްކާތެރި ކުރޭ. އެއީ އޭނަ ލޯމަތިން ފެންނަ ހުންނަ ހަލާކަކާ އޭނަ ކުރިމަތިލާނެ. އެކަމު އެ ހަލާކަކީ ވަގުތީ ހަލާކެއް އެއްގޮތަކުން ބަލާފިޔާ. އެއީ މީހާ ދަންޖެހިގެން މަރުވުމަކީ ކުފުރުގެ މަރެކޭ އަޅުގަނޑު މި ބުނަނީ. އެހެންނަމަވެސް، ދަންޖެހިގެން މަރުވުމަކީ ވެސް ދަންޖެހިގެން މަރުވުން އެއީ ހުއްދަ ކަމެއްކަމަށް ނުދެކޭ ކަމުގަ ވާނަމަ، އެއީ މީހާ މިއްލަތުން ބޭރުވާ ކަމެއް ނޫން، ފާފައެއް އެއީ. އެހެންވެއްޖާމު އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކަން ގަބޫލުކުރާ ހާލުގަ ކުރި ފާފައެއްގެ ސަބަބުން އޭނާ މަރުވެ ގޮއްސިޔާ، އާއްމު އުސޫލަކީ އެހެނިހެން ފާފަވެރިންނާ އެއް ކެޓަގަރީއެއްގަ އޭނާ ލުން. މާނައަކީ ބޮޑެތި ފާފައިގެ އަހުލުވެރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަހަރެއްގަ ނަރަކަ ޢަޒާބު ދެއްވާނެ، އަދި ފުއްސަވާވެސްފާނެ. އީމާނުގެ އަހުލުވެރި ވެއްޖާމު އެ ފުއްސެވުން މަގު އޮންނަ. އެހެނަސް މީހާ މަރުވެދާއިރުގަ އިސްލާމުން ދީނުން ބޭރުވެގެން މަރުވެދާއިރު، އަޅުގަނޑަށް ކަށަވަރުވޭ ލޯމަތިން ފެނޭ، އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތެއް އެއީ ދަރިފުޅު އެ ދަނީ ނަރަކައަށް. އޭނާގެ އަޅުގަނޑު އަތަކު ނުޖެހޭނެކަން ދެނެ. އެ ދަރި މަރުވުމަށްފަހުގަ ފަހަރެއްގަ އަތު ޖެހިދާނެ ފަހުން ވެސް އެކަމު އެ ދަރި އަތަކު ނުޖެހޭ. ކީއްވެގެންތޯ އޭނައަށް އިޚްތިޔާރު ދީ މީނައަށް އިޚްތިޔާރު ނޯންނަ. އެއީ މީނާއަށް ލޯމަތީގަ ފެންނާތީ އެ ޔަގީންކަން އަންނަނީ އޭނަ ގެއްލުން ވާނެކަން. އޭނަ ޔަގީންވޭ އޭނަ ގެއްލުން ވާނެކަން. އެކަމަކު މަރުވުމަށްފަހުގަ ނަރަކައެއް އޮތްކަން އަސްލު ހަގީގީ ޔަޤީނަކުން އޭނަ ޔަޤީން ކުރާ ނަމަ، މަރުވުމަށްފަހުގަ އިސްލާމް ދީނުން ބޭރުވެގެން މަރުވާ މީހަކު ދާނީ ނަރަކައަށްކަމާ އޭނަ ތާއަބަދު ދާއިމީކޮށް ޢަޒާބުގަ އޮންނާނެކަން އޭނަ އަސްލު ހަގީގަތުގަ ޔަޤީން ކުރާ ކަމުގަ ވާނަމަ، އޭނަގެ ދަރި އިސްލާމް ދީނުން ބޭރުވެގެން ދާކަށް އޭނަ ފުރުސަތެއް ނުދޭނެ. ކިހިނެއްތޯ އަލިފާނަށް ވަންނަން ފުރުސަތު ދޭނީ؟ ކާކުތޯ ބުނާނީ ތިމަންގެ ދަރިފުޅު އަލިފާނަށް ވަންނަން އިޚްތިޔާރު އޮންނާނެ؟ ތިމަންގެ ދަރިފުޅު އިސްލާމް ދީން ނޫން އެހެން ދީނެއް އިޚްތިޔާރު ކުރުމަށް ރުހުން އޭގެ މާނަޔަކީ، ތިމާގެ ދަރިފުޅު ތިމާ ކުރިމަތީގަ އަލިފާނަށް ވަނުމަށް ތިމާ އެއްބަސްވުން ކަހަލަ ކަމެއް އެއީ. އެއްވެގެންތޯ، އެއްވެގެން ނޫންތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، ތިން ކަމެއް މީހެއްގެ ހިތުގަ ހުރެއްޖާމެ ތިން ކަމަކުން އީމާންކަމުގެ ލައްޒަތު ލިބޭނެ. އޭގެ ތެރެއިން ތިންވަނަ ކަމަކަށް ޙަދީޘް ކުރެއްވީ، މީހާ އަލިފާނަށް އެއްލާލެވެން ނުރުހޭ ފަދައިން، އިސްލާމްވުމަށްފަހުގަ މީހާ މުރްތައްދުވުމަށް ނުރުހުމެއް. އަލިފާނަށް މީހާ އެއްލާލެވެން ހިތުގަ ނަފްރަތު އޮންނަ ފަދައިން، އިސްލާމްވުމަށްފަހުގަ މީހާ އެނބުރި އެ ދީން ދޫކޮށް މުރްތައްދުވުމަށް ހިތުގަ ނަފްރަތުކަން އޮތުން. އެއީ އެ ދީން ދޫކޮށް މުރްތައްދުވުމަކީ އޭނަ އަލިފާނަށް އޭނަ ދިޔުން އެއީ. އެހެން އަލިފާނަށް އެއްލާލެވެން، އަލިފާނުގަ އަނދާ ދިޔުމަށް ނަފްރަތު ކުރާ ފަދައިން، އޭނަގެ ނަފްސު އިސްލާމް ދީނުން ބޭރުވުމަށް ނަފްރަތު ކުރަން ޖެހޭނެ. ތިބާގެ ދަރިފުޅު އަލިފާނުގަ އަނދަން ނަފްރަތު ކުރާ ފަދައިން، ތިބާގެ ދަރިފުޅު އިސްލާމް ދީނުން ބޭރުވެގެން ދިޔުމަށް ނަފްރަތު ކުރަން ޖެހޭނެ. އެ ބިރު އޭނާގެ ހިތުގަ އޮންނަން ޖެހޭނެ. އެހެންވެ ޤުރުއާން އަންގަވާފަދި، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިބާމެންގެ ނަފްސުތަކާ ތިބާމެންގެ އަހުލުވެރިން ނަރަކައިން ސަލާމަތް ކުރާށޭ. وقودها الناس، އެ ނަރަކައިގެ އަނދާ ދަރަކީ މީސްތަކުންނާއި، والحجارة، މީސްތަކުން އަޅުކަން ކުރަން ގެންގުޅުނު ހިލަތަކާއި، عليها ملائكة، އެ ނަރަކަ ހަވާލު ކުރެވިފަ ވަނީ މަލާއިކަތުންނަކީ، غلاظ شداد، ހިތްހަރު ހަރުކަށި ބޭކަލުންނޭ. އޭގެ މާނަޔަކީ މީހަކަށް ދެއްވަން ޖެހޭ ޢުޤޫބާތެއްގަ އެބޭކަލުން ހިތްޕުޅަށް ހަމްދަރްދީއާ ކުލުނާ ރަޙުމް ވަދެގެން އެމީހުންނަށް ދޭންޖެހޭ ޢަޒާބެއް ތަންފީޒު ނުކުރެއް ނޯންނާނެ. لا يعصون الله ما أمرهم، ﷲ އަމުރު ކުރެއްވި އަމުރަކަށް އެބޭފުޅުން ނޫރެދޭނެ. އެއީ ހަރުކަށިވީމަ. އެއްވެސް ހަމްދަރްދީއެއް އެބޭފުޅުން ހިތަކަށް ނުވަންނާނެ. އޭގެ މާނަޔަކީ މީހަކަށް ދޭންޖެހޭ ޢުޤޫބާތަކާ ހެދި. ويفعلون ما يؤمرون، އެބޭކަލުންނަށް އަމުރު ކުރޭ ކަންތައް ތަންފީޒު ކުރައްވާނެ. އަނެއްކާސް ތަކުރާރުކޮށް ވަޙީ ކުރަނީ އެއް މުރާދެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ތެރެއިން އީމާނުގެ އަހުލުވެރިޔަކު، އިސްލާމް ދީނުގަ ޔަޤީންކަމާއެކު ސާބިތުވެ ހުންނަ މީހަކު ނުބުނާނެ ތިމަންނަގެ ދަރިފުޅަށް އޮންނާނެއެކޭ، އޭނަ ބޭނުން ގޮތަކަށް ބޭނުން އެއްޗެއް އިޚްތިޔާރުކޮށްގެން އުޅުމުގެ ފުރުޞަތު. އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެއީ، އެ ދަރިން ހެޔޮގޮތުގަ ލެހެއްޓެވުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ. ކުރީ ޒަމާނުގަ ވެއްޖެއްޔާ އަޅުގަނޑުމެންނަކަށް މާ ބޮޑަށް ކަންކަމެއް ބޭރުގަ މި މީހުން މި ދައްކާ، އިސްލާމް ދީނާ ދެކޮޅަށް ދައްކާ ވާހަކަތަކާ، އުފައްދާ ޝައްކުތަކާ، ޝުބްހާތަކާ، ޤުރުއާނާ ދެކޮޅަށް މީހުން ވާހަކަ ދެއްކުމާ، ނަބިއްޔާ ދެކޮޅަށް ދައްކާ، މީ އަޅުގަނޑުމެން ދަންނަ އެއްޗެއް ނޫން، އަޅުގަނޑު އަޑުއަހާ އެއްޗެއް ނޫން މީ. އެކަމް މިއަދު އެހެނެއް ނޫން. މިއަދު އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށްވުރެ އެމީހުން މާ ބޮޑަށް ފަރިތަ އިނގިރޭސި ބަހަށް. އެއީ ބައިވަރު ނުބައި އެއްޗެއް ބަލަ. އިނގިރޭސި ބަހުގެ ހެޔޮ އެއްޗެއް ނެތް ވާހަކައެއް ނޫން. އަދި އިނގިރޭސި ބަސް ނުބައި ވާހަކައެއް ނޫން. އެކަމަކު ނުކުތާއަކީ މިއަދު އެ ނުބައި ވަސްވާސްތައް އުފައްދާ ބަހުރުވަތަކާ، އެމީހުންގެ ސައިޓުތަކާ، އެމީހުންގެ ކަންކަން އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެން ގައުމުގަ ތިބެގެން ބަލާ އެބަ ކިޔާ، އެމީހުންނާ އެބަ ވާހަކަ ދައްކާ، ދައްކާއިރު އަސްލު ހަގީގަތުގަ ވަރަށް ނުރައްކާ އަޅުގަނޑުމެން ދަރިންނަށް. ވަރަށް ނުރައްކާ އަޅުގަނޑުމެން ދަރިންނަށް. ކަންބޮޑުވާންޖެހޭ ކޮންމެއަކުސް. ތިމަންނަގެ ދަރިޔަކު ނުދާނޭ، ތިމަންނަގެ ދަރިޔަކު ނޫޅޭނޭ، ތިމަންނަގެ ދަރިޔަކު މަގުފުރެދިގެން ނުދާނޭ، ބިރެއް ނެތޭ، އެހެން އެއްވެސް ހާލެއް ދެކެވަޑައި ނުގަންނަވާތި. އަބަދާ އަބަދު އެ ދަރިންނަށް ނަސޭހަތްދީ ވަޞިއްޔަތް ކުރަންޖެހޭނެ. އަބަދާ އަބަދު އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާއެކުގަ، ޚުޝޫޢަތްތެރިކަމާއެކު، އެ ދަރިން ތެދުމަގުގަ ލަހައްޓަވާތޯ، އެ ދަރިން ހެޔޮގޮތުގަ ލަހައްޓަވާތޯ، އެ ދަރިން ފިތުނަތަކާ ނުރައްކާތެރި ފަނާކުރަނިވި ޚިޔާލުތަކުން ސަލާމަތް ކުރައްވާތޯ، އަބަދާ އަބަދު އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ވަޞިއްޔަތަކަށް ވާން ޖެހޭނެ ވަޞިއްޔަތް. މަރުވުމަށްފަހުގަ ވެސް އެ ދަރިން ހެޔޮގޮތުގަ ތިބޭތޯ. ދުނިޔޭގަ އަޅުގަނޑުމެން ދޫކޮށްފަދާ މުދަލެއް ވަރަށް އަވަހަށް މަރުވުމަށްފަހު ފަނާވެގެން ހިނގާދާނެ، އެއަކުން ފައިދާ ނުކުރާނެ. އެކަމަކު އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެ، ދުނިޔޭގަ އަޅުގަނޑުމެން ދިޔަ ކަމުގެ އެންމެ ހެޔޮ އަސަރަކީ އަޅުގަނޑުމެން ދުނިޔެ ދިޔުމަށްފަހުގަ އަޅުގަނޑުމެންގެ ޞާލިޙު ދަރިފަސްކޮޅެއް މިތަނަށް ދޫކޮށްފަ ދިޔުން. އެއަށްވުރެ ހެޔޮ ޢަމަލެއް ނެތް. އަޅުގަނޑުމެންގެ ފަރާތުން އުފެދުނު ދަރިން ޞާލިޙު ދަރިފަސްކޮޅެއް ގޮތުގަ، ދުނިޔެ ހެޔޮގޮތުގަ އާރާސްތުކޮށް އިމާރާތްކުރާނެ ރަނގަޅު ޞާލިޙު ދަރިފަސްކޮޅެއް އަޅުގަނޑުމެން ފަހަތުން ގޮއްސިއްޔާމު، އެއީ އަޅުގަނޑުމެން މަރުވުމަށްފަހުގަ ވެސް ދިރިތިބި ބައެއްފަދަ ބައެއް އަޅުގަނޑުމެންނަކީ. އެއީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލެއް ދުނިޔޭގެ އޮތީ. ހިނގަމުން އެދަނީ. އެއީ އަޅުގަނޑުމެންގެ މަސައްކަތް އަމާޒު ކުރަން ޖެހެނީ. ގެދޮރު ކިތަންމެ ވަރަކަށް އެޅިދާނެ، ގެދޮރުތައް އަޅާ ފަނާވެގެން ދާނެ، އެއަކުން ކުރާނެ ފައިދާއެއް ނޯންނާނެ. ތިމާގެ ރަނގަޅު ޞާލިޙު ދަރިފަސްކޮޅެއް، ތިމާ ކުރި ޢިލްމީ މަސައްކަތެއް، ތިމާ ކޮށްފައިވާ ޞަދަޤާތެއް، އެއީ މަރުވުމަށްފަހުގަ ވެސް ދިރިހުންނާނެ އެއްޗެއް. އެހެންވީމަ އެ މަގަށް އަޅުގަނޑުމެންގެ އަމާޒު ހިފަން ޖެހޭނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، އަޅުގަނޑުގެ މި ފިލާވަޅުގެ ޚުލާޞާއަކީ، އަޅުގަނޑުމެންގެ ނަފްސުގެ މައްޗަށް އަބަދުވެސް އިސްލާމްކަމުގެ ޢަޤީދާގެ މަތީގަ ލަހައްޓަވާތޯ ދުޢާ ކުރަން ޖެހޭ. އެ ދީން އެއީ އެންމެ ހެޔޮ ދީން ކަމުގަ ދައްކަވާތޯ، އެ ދީނުގެ މަގުން އަޅުގަނޑުމެންގެ ހިތްތައް އެއްކިބާ ނުކުރައްވާތޯ، ﷲ ބާވާލެއްވި ޝަރީޢަތުގެ ހުރިހާ ޙުކުމެއް އަޅުގަނޑުމެން ލޮލުން ބޮލުން ޤަބޫލުކުރާ ބައެއްކަމުގަ ވޭތޯ، އަދި އަޅުގަނޑުމެންގެ ދަރިންނަކީ އަޅުގަނޑުމެން މަރުވުމަށްފަހުގަ ވެސް އެ ޢަޤީދާގެ މަތީގަ ދެމިތިބޭނެ ބައެއްކަމުގަ ވޭތޯ، އެ ކުދިން ނުރައްކާތަކުން ސަލާމަތްކުރުން އެއީ އަޅުގަނޑުމެން ހެޔޮ ދުޢާކަމުގަ ހަދަން ޖެހޭ ހަދައިގެން، އެއީ އެންމެ މުހިއްމު މަސައްކަތްކަމުގަ ދައްކައިގެން، ދުނިޔޭގެ ޒީނަތްތެރިކަމާ، ދުނިޔޭގެ ދަޅަތަކާ އެއީ ނޫންކަން މިތާނގަ އަސްލު ހަގީގީ މަޤްޞަދަކީ. އެ ވިސްނުން ކުދިންނަށް ދީގެން، ޙަޔާތުގެ މަޤްޞަދު ކިޔާދީގެން އަޅުގަނޑުމެން އުޅުނިއްޔާ ނޫނީ، އެ ދަރިން އަޅުގަނޑުމެންނަކަށް ނުހިފެހެއްޓޭނެ، ސަލާމަތެއް ނުކުރޭނެ. އެންމެ ނުކްތާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ، އަޅުގަނޑުމެން ތެރޭގެ މިބާވަތު ކަންކަން މަދުން ނަމަވެސް ފެންނަމުން ދާތީ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.